ফ্ৰেণ্ডছ যদি কোনো স্ত্ৰীৰ বাহ্য সৌন্দৰ্যৰে আপোনাৰ এইভাৱ মন্ত্ৰমুগ্ধ হৈ উঠিছিল বিশেষ কিছু নহ'লেবি তাক মাত্ৰ গোটেই থৰপে প্ৰাপ্ত কৰিব মাত্ৰ তাহ কৌশি বাটে সম্ভৱ হৈ পাৰো নাহি তে আজিৰ এই ক্ষুদ্ৰ ভিডিঅ'ৰে যে শক্তিশালী বসিকণ বিধিটোক সেয়াৰ কৰাৰ যা কি মামাখ্যা এক প্ৰচণ্ড বছীকৰণ ক্ৰিয়া অটে ইৰ প্ৰয়োগ কৰি নি আপোনাৰ প্ৰতি মাহশক্ত উঠিব আপোনাৰ তাহব হৈ পাৰিব যদি আপোনাৰ আজি পৰ্যন্ত বহুত গুড়িয়ে বছিক মন্ত্ৰ প্ৰয়োগ কৰি সম্পূৰ্ণ বিফল অৱস্থাৰে অতি অন্ততঃ শেষত ভাৱেৰে এই সহজ শক্তিশালী বছিকন ক্ৰিয়া টি থাকে প্ৰয়োগ কৰি দেখন্ত কাষে আপোনাক নিৰাশ কৰিব কোনো জটিল মন্ত্ৰ ত জটিলিধান নাইল সূক্ষ্ম উপায় যা দ্বাৰা কি সেই কৌশল আপোনালোক বট পাইব নাই তাৰ নিজ ই অনুসাৰে হি আপোনাক প্ৰপোজ কৰিব আপোনালোক সম্পৰ্কিত হব যদি আপোনাৰ আজি পৰ্যন্ত মন কথা খোলিকি পাৰি নাথাকে লজ্জা সংকোচ বছত আপোনাৰ দূৰেই দূৰে আপোনাৰ କହି ମଧ୍ୟ ସାରିଛନ୍ତି ମାତ୍ର ସେ ସେଥିପାଇଁ ନିରୁତ୍ତର ରହିଛି କିମ୍ବା ସେ ଆପଣଙ୍କୁ ପ୍ରତ୍ୟାଖ୍ୟାନ କରିଛି ତେବେ ସମସ୍ତ କ୍ଷେତ୍ରରେ ମିରାକେଲ ହିଁ ଘଟିବ ସେହି ସ୍ତ୍ରୀଟି ଏହି ବସିକଣ ପ୍ରଭାବରେ ଆସିକିରି ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଆପଣଙ୍କର ହୋଇଯିବ ଏବଂ ତା'ର সবুকি আপোনাৰ সমৰ্পণ কৰিব ক্ৰিয়াটো সম্পূৰ্ণ ভাৱেৰে সফলতা সহন কৰিব প্ৰাথমিক জ্ঞান আপোন এই ভিডিঅ' মাধ্যমৰ নি যদি চেনেলটো প্ৰথমবাৰ আছিল এইভাৱ কণ্টেণ্টৰ আপোনালোক ৰূচি ৰে চেলি থকা লাল কলৰ সব্সক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিকেশ্যন উপে ক্লিক কৰি চানেলি সব্সক্ৰাইব কৰি নি আমি যেতিয়া আপোনালোকৰ সেৱাৰে এইভাৱ তন্ত্ৰ মন্ত্ৰ ভিডিঅ' অপলোড কৰোঁ তাৰ সৰ্বপ্ৰথম নোটিকেশ্যন আপোনাৰ পাখে পহঁচিব এবং সে সবুক আপন মানে দেখি দেখিক কিছু জ্ঞান আহরণ করবে তবে ফ্রেন্ডস এবার সব নজর পকাইবা এই শক্তিশা বসীকরণ ক্রিয়া যা কি মাতা কামাক্ষাঙ্কর এক প্রচণ্ড বসীকরণ অটে যেত এখন সঠিক ভাবে প্রয়োগ করা যায় আপনার যে উদ্দেশ্যে প্রয়োগ করথ তা অব্যর্থ রামবাণ সদৃশ কার্য করে থাকে যদি আপনার কৌশে স্ত্রী প্রাপ্তর অ আপনার তাপম সম্ভোগ লালসার ছটপট হচ্ছেন মাত্র সেই স্ত্রীটি আপনার ধরা ছাড়া দে ଦେଖିବେ ସେ ଆପଣଙ୍କ ଚରଣର ଦାସୀ ପାଲଟିଯିବ ତା'ର ସବୁକିଛି ସେ ଆପଣଙ୍କର ପାଦ ତଳେ ସମର୍ପଣ କରିବ କୌଣସି ଦୁଇଧାବଧ ତାଠି ହିଁ ରହିବ ନାହିଁ ସେ ଆପଣଙ୍କୁ ନିଜର ମନୁଷ୍ୟଠାରୁ ମଧ୍ୟ ଖୁବ୍ ନିଜର ଭାବିବ ଏବଂ ସବୁକିଛି ସମର୍ପଣ କରିବ ଆପଣମାନେ ଏହି କ୍ରିୟାଟିକୁ ଯେକୌଣସି ସୋମବାର ଦିନ ହିଁ ପ୍ରୟୋଗ କରିବେ ତେବେ ସୋମବାର ଦିନର ପ୍ରତ୍ୟୁଷରୁ ଆପଣ ସ୍ନାନ ଶୌଚ ଶୁଦ୍ଧପୂର୍ତ୍ତ ହୋଇକିରି ଆପଣଙ୍କର ଗୃହ ପାଖାପାଖି ଥିବା କୌଣସି ଏକ ସ୍ୱତ ଅରଖ ଗଛ ମୂଳକୁ ଯିବେ ଯାହାକି ଆପଣ ପୂର୍ବରୁ ଠାବ କରି ରଖିଥିବେ ଆପଣଙ୍କର ଅରଖ ଗଛ ବିଭିନ୍ନ ପ୍ରଜାତିର ଅଛନ୍ତି କୃଷ୍ଣ ଅରଖ ଅଛି ପିତ ଅରଖ ଅଛି ଏବଂ ଶେତ ଅରଖ ଅଛି ଯେଉଁ ଅର୍ଘ ଗଛର ଧଳା ଧଳା ଫୁଲ ଗୁଡ଼ିକ ଆସିଥାଏ ତାହା ହିଁ ଶ୍ଵତ ଅର୍ଘ ଗଛ ଯାହାକି ତନ୍ତ୍ରୁପ୍ତ କ୍ରିୟାରେ ଖୁବ୍ ଶକ୍ତିଶାଳୀ ଭାବରେ କାର୍ଯ୍ୟ କରିଥାଏ ଏହି ବୃକ୍ଷ ଉପରେ ମାତା କାଳୀଙ୍କର ଗଭୀର ଆଶୀର୍ବାଦ ରହିଛି মাতা কামাখ্যাঙ্কর গভীর আশীর্বাদ রয়েছে মহাদেব শিবশঙ্কর গভীর আশীর্বাদ রয়েছে এবং অনেক অদৃশ্য বেতাল শক্তি মানে এই বৃক্ষ পাখে কারবার হয়ে থাকে তবে প্রভাত স্নান সৌত শুদ্ধপূত হয়েকি এক লোটা জল কিছু ধূপবর্তী মুঠায় অরুয় চৌল অঙ্কিকিয়া মুদ্রা গোটে গুয়া এবং সিন্দুর এ নেই আপনার সোতার্ঘ গছ মূলক যাবে সেটার বৃক্ষ মূলের পঁচি কি বৃক্ষ মূলের জল অর্পণ করে ଧୂପବତୀ ଲଗାଇ ମୁଁ ଠେ ଅରୁଆ ଚାଉଳ ତାପରେ ଗୋଟିଏ ଗୁଆ ଏବଂ ସିନ୍ଦୁର ଥୋଇକରି ବୃକ୍ଷ ଦେବତାଙ୍କୁ ପ୍ରାର୍ଥନା କରିବେ ହେ ବୃକ୍ଷ ଦେବତା ମୁଁ ଆପଣଙ୍କର ପତ୍ରକୁ ସଂଗ୍ରହ କରିବା ପାଇଁ ଆସିଛି ମୋର ଅମୁକ ସ୍ତ୍ରୀଙ୍କୁ ବଶୀକରଣ କରିବା ପାଇଁ ଅଛି ମୋତେ ଏ ଦିଗରେ ସାହାଯ୍ୟ ହୁଅନ୍ତୁ ଏହା କହିକରି ବୃକ୍ଷଙ୍କୁ ନମନ କରିବେ ଏବଂ ବୃକ୍ଷ ଚାରିପଟେ ସାତ ଘେରା ପ୍ରଦୀକ୍ଷଣ କରିକିରି ତାର ବିଭିନ୍ନ ଦିଗରୁ ସାତ ଗୋଟିଏ ପତ୍ରକୁ ସଂଗ୍ରହ କରିବେ ଅର୍ଥାତ୍ ଯଦି ବୃକ୍ଷକୁ ଆପଣମାନେ ଭାଗ ଭାଗ କରିଦେବେ ପୂର୍ବ ପଶ୍ଚିମ ଉତ୍ତର ଦକ୍ଷିଣ ତାର ପ୍ରତ୍ୟେକ କୋଣରୁ ଆପଣ କିଛି କିଛି ପତ୍ରକୁ ସଂଗ୍ରହ କରି ସାତ ଗୋଟିଏ ପତ୍ରକୁ ଆପଣମାନେ ସେଇଠି ସଂଗ୍ରହ କରିବେ ଏବଂ ତାକୁ ନେଇକରି ଗୃହକୁ ଆପଣମାନେ ଆସିବେ ତାକୁ ଗଙ୍ଗା ଜଳରେ ଧୋଇକରି ଆପଣଙ୍କର ପୂଜା ଘରେ ସାଇତିକି ରଖିଦେବେ ଯଦି ପୂଜା ଘର ନାହିଁ ତେବେ ଠାକୁରଙ୍କ ପାଖରେ ତ ଆପଣ ନିଶ୍ଚିତ ରୂପ ପ୍ରଦାନ କରୁଥିବେ ସେଇ ଠାକୁରଙ୍କ ପାଖରେ ହିଁ ରଖିଦେବେ ଏବଂ ସେଇ ଦିନର ରାତ୍ର ସମୟରେ ଅର୍ଥାତ୍ ଯେଉଁ ସୋମବାର ଦିନ ସକାଳେ ଆପଣ ଏଇ ସାତ ଗୋଟିଏ ଅର୍ଘ ଗଛର ପତ୍ରକୁ ସଂଗ୍ରହ କଲେ ଆପଣ ସେଇ ଦିନର ରାତ୍ର ସମୟରେ କ୍ରିୟାଟିକୁ ଆରମ୍ଭ କରିବେ କ'ଣ କରିବେ ଆପଣ ଆପଣଙ୍କର ପାଖରେ ଥିବା ପୂଜା ସାମଗ୍ରୀ ଦୋକାନ ହେଉ କିମ୍ବା ତେଜରା ଦୋକାନ ହେଉ ସେଠାରୁ କିଛି କେଶର ସଂଗ୍ରହ କରିଥିବେ ଯାହାକି ମାତ୍ର ଆପଣଙ୍କର ପାଞ୍ଚରୁ ଦଶ ଟଙ୍କା କିମ୍ବା ପନ୍ଦର ଟଙ୍କା ବିନିମୟରେ ସେମାନେ ଆପଣଙ୍କୁ କିଛି କେଶର ଦେବେ ଏବଂ ଗୋଟିଏ ଗୋଲାପ ଜଳ ସଂଗ୍ରହ କରିଥିବେ ଗୋଟିଏ ଫୁଲ ଗଛର କାଠକୁ ସଂଗ୍ରହ କରିଥିବେ ଏହିଭଳି ଭାବରେ ଆପଣ ସେତିକି ଦିନବେଳା ସଂଗ୍ରହ କରିଥିବେ ଅର୍ଥାତ୍ ଆପଣ ପୂଜା ଘରେ ସାତ ଗୋଟିଏ ଅରଖପତ୍ର ରଖିସାରିଲା ପରେ ଏଇ ଜିନିଷ ସବୁ ଆପଣ ସେ ଦିନବେଳା ହିଁ ସଂଗ୍ରହ କରିଥିବେ ରାତ୍ର ସମୟରେ ଆପଣମାନଙ୍କ ଗୃହଟି ଶାନ୍ତସ୍ନିଗ୍ଧ ବାତାବରଣରେ ଭରିଯାଉଛି କୋଳାହଳ ଭୟ ଆଉ ନାହିଁ ଏଗାରଟା ହେଉ ବାରଟା ହେଉ ଗୋଟାଏ ହେଉ ଏହି ସମୟ ଭିତରେ ଆପଣ ଉତ୍ତର କିମ୍ବା ପୂର୍ବ ଦିଗକୁ ମୁଖ କରିକିରି ଏହି ସାତ ଗୋଟିଏ ପତ୍ରକୁ ଆପଣଙ୍କର ସାମ୍ନାରେ ରଖନ୍ତୁ ଆପଣଙ୍କର ଗୃହର ଚଟାଣ ଉପରେ কৌশে এক আসন পকাই বসবে এবং গৃহের গোটে ধূপবতী অগরবতী লগাই দেবে যা দ্বার কি গৃহর বাণিটিভনেস ভ কৌশি নেগেটিভ তত্ত্ব সে স্থানক প্রবেশ করি না এইভাবে ভাবে গোটে প্রাকৃতিক পরে সেটি সৃষ্টি করি আপনার সামনে এই সাত গোটি অর্খপত্র রক্ষি কি এই যে কেশরু আনছেন গোলাপ জল আনি এবং ফুল গছর কাঠি আনতে আপনার কেশর এবং গোলাপ জল এ দুইটি কৌশি স্থানের বাটিকি গোটে কালী ভিড় প্রস্তুত করবে এবং সেই সহায়তারে এবং এই ফুল গছর কাঠি সেই সাত গোটি পত্র উপরে সম্পৃক্ত স্ত্রী নামক লিখবে যে ডাক নাম উপর আপনার জাঁতি সেই ডাক নাম এবং উপনামক প্রত্যেক পত্র লেখিবে। প্রত্যেক পত্র উপরে আপনার এতক লেখি সারা পরে সেই সাত গোটি পত্র তকিয়া তলে রক্ষি করে শয়ন করবে সেই স্ত্রী আপনার সেই সম্পর্ক ঘটুচি এই কাল্পনিক চিন্তাধারা আপনার শয়ন করবে এবং তা পরদিন সকাল প্রবাস সময় যেত মঙ্গলবার দিন প্রবাস সময় হোক আপনার স্নান সহ শুদ্ধপুত হয়েকি কিছু বেলগছর কাঠ হো কিংবা আব্বছ কাঠ হো এই কাঠ সহায়ত গোটে ছোট হোমাগ্রি প্রস্তুত করবে আপনার গৃহ বাহারে কুড়ি নির্জন স্থানের এবং এই সাত গোটি পত্র নিয়ে যাবে যে লেখা আছে যা আপনার তকিয়া তে রাখি সোমবার রাত্রে শোলে এই ପତ୍ର ସମୂହକୁ ନେଇକରି ସେଇ ହୋମାଗିରେ ଗୋଟେ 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 କରି ଆହୁତି ପ୍ରଦାନ କରିବେ ଗୋଟିଏ ପତ୍ର ଆପଣ ସେଠି ଆହୁତି ପ୍ରଦାନ କରିବେ ସାତ ଥର ସେଇ ସ୍ତ୍ରୀଙ୍କର ନାମକୁ ନେବେ ଏବଂ ସାତ ଥର ଏହି ମନ୍ତ୍ରକୁ ଉଚ୍ଚାରଣ କରିବେ ମନ୍ତ୍ରଟି ଆପଣଙ୍କର ଏଇଭଳି ରହିବ ଓମ୍ କାମାକ୍ଷା ଭୈରବୀ ଅମୁକ ସ୍ତ୍ରୀ ମମ ବୈଶ୍ୟମ ବୈଶ୍ୟମ କୁରୁକୁ କୁରୁ ସୁହା ମୁଁ ଆଉଥରେ କହିଦେଉଛି ଓମ୍ କାମାକ୍ଷା ଭୈରବୀ ଅମୁକ ସ୍ତ୍ରୀ ମମବଶ୍ୟମ ବୈଶ୍ୟମ କୁରୁକୁ କୁରୁ ସୁହା ଏହାକୁ ଆପଣମାନେ ସେଇଠି ସାତ ଥର ଉଚ୍ଚାରଣ କରିବେ ସାତ ଗୋଟିଏ ପତ୍ର ଆହୁତି ଦେଲାବେଳେ ଆପଣ ସାତ ସାତ ଥର ସ୍ତ୍ରୀର ନାମକୁ ନେଉଥିବେ ଏବଂ ସାତ ସାତ ଥର ଏହି କ୍ଷୁଦ୍ର ମନ୍ତ୍ରକୁ ସେଇଠି ଉଚ୍ଚାରଣ କରୁଥିବେ ଏହିଭଳି ଭାବରେ ଆପଣ ସେଇଠି ଅଣଚାଶ ଥର ସେଇ ସ୍ତ୍ରୀର ନାମକୁ ନେବେ ଏବଂ ଅଣଚାଶ ଥର ମନ୍ତ୍ରୋକ୍ତ ଉଚ୍ଚାରଣ କରିବେ ଯେତେବେଳେ ଆପଣମାନଙ୍କର ଏହି ମନ୍ତ୍ରୋକ୍ତ ହବନ କ୍ରିୟା ସରୁଛି ଆପଣଙ୍କର ସେ ଯେଉଁ ଅବଶେଷାଂଶ ରହୁଛି ଯାହା ପାଉଁଶ ରହୁଛି ତାକୁ ଗୋଟିଏ କଳା କପଡ଼ାରେ ଗୁଡ଼େଇକରି ସେହି ଅର୍ଘ ଗଛ ମୂଳେ ନେଇକିରି ପୋତି ଦେଇକି ଆସିବେ ହାତେ ଗାତ ଖୋଲିକିରି ଯେପର୍ଯ୍ୟନ୍ତ ତାହା ସେଠାରେ ପୋତା ହୋଇକି ଥିବ সেই পৰ্যন্ত স্ত্ৰীটি আপোনাৰ বসেৰে ৰজ ইহি সম্ভৱ কৰিব ডাকুথিব আপোনাৰ লালচকো মেণ্টৌ যদিনা আপোনাক লাগিব কি নাই ই মোৰ আকৌ সম্পৰ্ক ৰখিবাৰ নাহি অসুবিধা হ'ল বেলেগ আপোনাৰ সন্তৰ্পণৰে সেই অৰ্হ গছ মূলক যিব সেই কলা কপড়াৰে পাওঁ সেইটোৱে পটিকি ৰখিচ্য়াক সন্তর্পণের বাহার করি কৌশি নদী জল কিংবা নাল জলের প্রবাহিত করে আসবে যাদার কি তাঁর ঠার আপনার সমস্ত সম্পর্কর সূত্র কটি যোহনী রায়াজা জল কটি যাব আপন আপনার বাটের হয়ে যাবে ক্রিয়াটি যদি আপনার মানে গোপনতার সহ প্রয়োগ করে তবে নিশ্চিত কিছু না কিছু মিরাকিল দেখবে সেই স্ত্রী নিশ্চিত ভাবে আপনার সম্পর্ক স্থাপন হব মাত্র চব্বিশ ঘণ্টা মধ্যে এ মিাকিল রেজল্ট দেখাই থাকে ক্ৰিয়াটি আপোনাৰ কৰোঁ কিভুলি ফলপ্ৰাপ্ত কমেণ্ট বকসৰে চেয়াৰ কৰোঁ ভিডিঅ' ভাল লাগিছিল লাইক কৰিব ভুল সাংসা মহি ভুলাই ভিডিঅ'ৰ ক্ষুদ্ৰ পৰিচয় মোৰ মতে এই আজি বিদায় দিয়ন্তু পুনি আপোনাৰ দেখা পাওঁ এইভলক শিক্ষণীয় ভিডিঅ'ৰে সপৰ্ণ দৰ্শক বন্ধু আপোনালোকে মংগলময় কৃপাৰ ভালে থাকো ৰ